ค่าช่างหั่น ตามที่น้องนิวแจ้งมาว่า พ่อเพิ่นเอา 6 ล้าน 5 เนาะ 6 ล้าน 5 ก็ประมาณ 9,000 กว่าบาทนี่แหละ มาแล้ว มาแล้ว ฝน ฝน อ้าย ฝนก็มา มาพร้อมฟ้าพร้อมฝน เฮ้ย ฝนคือดีแท้ เปียกบ่ หรือว่ามาหากะตกนี่ เอาเลย มา มา ขึ้นมา ขึ้นมาก่อน พี่น้องเอ้ย เย็บ เอ็ด เมือนาแล้วนี่บ่ อ๋อ ประมาณ 10 ปลายโต เจ้าเดียวบ่หั่นเนาะ เจ้าเดียว อ๋อ เดี๋ยวว่าเขาเจ้าปล่อยซะดอก บ่แม่นเนาะ เขาเจ้าก็มาเลี้ยงเจ้าดีอยู่ เจ้าก็เลี้ยง อ่ะ กราบทักทายสบายดีเนาะ พ่อแม่พี่น้อง ตอนบรรยากาศครึ้มฟ้าครึ้มฝน ฝนกำลังสิมาพี่น้องเอ้ย บ่าวลีกำลังมาดำเนินการเนาะ มาเตรียมสั่งเครื่องสั่งของเนาะ เตรียมสิเนรมิตเฮือนใหม่ให้น้องน้อย พี่น้องเอ้ยเนาะ เข้ามาแล้วพ่อลาวนั่งตอดยอดอยู่ผู้เดียว บ่มีไผ ทีมงานก็บ่มีไผมา เอ้า พี่น้องเอ้ยเนาะ สมอยสมีอยู่ แต่บ่าวลีส่งบอกน้องน้อยแล้วแหละว่ามาเจอกันอยู่ที่ใหม่เด้อนะ น้องเพิ่นก็ย่านทีมงานบ่มาเลย ย่านอยู่บ้านพุ้น ก็ส่งหาเพิ่นแหละนะ จักหน่อยน่าจะออกมาพี่น้องเอ้ยเนาะ อันนี้ตู้พ่อลาวมาเฝ้า จักสิแม่นลาวมาเฝ้าหยัง มาเฝ้าเฮือน มาเฝ้าก้า เฝ้าไร่เฝ้านาบ่หรือจั่งใด เพราะว่ามีควายพร้อมนะ ผมฟังพุ้นกะ โอ้ พี่น้องเอ้ย ควายเขาเจ้าปล่อยบ่หรือจั่งใด ยามนี้ยังปล่อยควายอยู่เนาะ เพราะว่านี่กะหลังจากที่ได้รับข่าวดีจากเอื้อยใจดีเพิ่นนั่นแหละ ที่เพิ่นซอยน้องน้อย แล้วกะสิมาเตรียมสั่งเครื่องสั่งของ แล้วกะเตรียมก่อแล้วบัดนี้พี่น้อง ก่อเฮือนให้น้องเพิ่น แล้วก็จั่งว่ากันแนวใดก็ได้นะพี่น้องเนาะ สิเอาแบบใดเฮ็ดจั่งใด ไป เดี๋ยวลงไปคุยรายละเอียดนำกัน อ้าว แกลงมาแต่รถพุ้น ลาวไปพุ้นเลย ไปพันหญ้าพันยูไว้แหละพี่น้องเอ้ยเนาะ อ้าว นี่แหละเป็นเฮือนน้องน้อยที่บ่าวลีกำลังสิเตรียมก่อสร้างให้เพิ่น พี่น้องเอ้ยเนาะ เดี๋ยวสิมาคุยรายละเอียดนำกันว่าสิเฮ็ดประมาณใด แต่ว่าแบบในใจบ่าวลีหั่นสิเฮ็ดแบบเฮือนบุญทวีหั่นแหละ สิเฮ็ดแบบเดียวกันเลยนะ เฮ็ดแบบนั้นเลย สิปะไว้ห้องหนึ่ง เพิ่นบ่ฮู้ว่าน้องเพิ่นสิให้ก่อทางใดเนาะ ต้องปลูกเฮือนนี่ต้องปลูกเฮือนตามผู้อยู่นะ เพิ่นว่า ผูกอู่ตามผู้นอน ก่อฝั่งนี้บ่หรือสิก่อฝั่งนี้ เพราะว่าเราต้องปะห้องว่างไว้ห้องหนึ่งหั่นนะพี่น้องเอ้ยเนาะ ปะห้องว่างไว้ห้องหนึ่ง อาจจะเป็นก่อห้องนอนพี้ แล้วปะห้องว่างพี้ ห้องเดียวทางหน้าหั่นนะ หรือก่อพี้ แล้วปะพุ้น ก่อพุ้นปะพี้ซี้นะ ประมาณนั้น เพราะว่าเฮือนน้องเพิ่นกะ มันเป็นข้อจำกัด คือมันบ่ใหญ่ แต่ว่าก็บ่ใหญ่บ่น้อยแหละ พอดีอยู่แหละพี่น้องเอ้ยเนาะ เฮือนซานก็ได้ เดี๋ยวสิมาคุยรายละเอียดนำกัน ลาวไปไล่ควายบ่พุ้น ควายสิมากินข้าว ตู้พ่อเพิ่นก็ได้ ฝนกำลังมาพี่น้องเอ้ยเนาะ พายุกำลังกระหน่ำหวั่นไหวมา มาพร้อมฟ้าพร้อมฝน เพราะว่าก็โอเคแล้ว เรื่องก่อสร้างนี่ก็เพราะว่ามันมุงหลังคาเรียบร้อยแล้ว ฝนตกเฮาก็บ่ย้านนะ ฝนตกเฮาก็เฮ็ดได้ เฮามุงหลังคาเลยเด้ แดดก็เฮ็ดได้ บ่ต้องย้านว่ามันสิเปียกฟ้าเปียกฝนบ่ สบายมากพี่น้องเอ้ยเนาะ มาคุยถ่าน้องหล่าเพิ่นจักหน่อย น่าจะมาแล้วจักหน่อย ไปต่อ พี่น้อง เปื้อน กินกาแฟ เปื้อนเสื้อเปื้อนผ้าบ่าวลีกะ ทีมงานประสานหา บ่าวลีประสานหาทีมงานถามน้องนิว เพราะว่าเฮือนน้องน้อยนี่สิเอาพ่อน้องนิวมาเฮ็ด ถามเพิ่นแล้ว เพิ่นว่าเพิ่นว่างอยู่ ถ้าว่าพ่อน้องนิวบ่ว่างแหละกะ ถ้าว่าเฮิง ว่างก็เฮิงแหละ บ่าวลีสิหาช่างผู้ใหม่หั้นนะ เพราะว่าบ่าวลีอยากให้งานมันเดินเด้ กะถามน้องนิวเพิ่นแล้ว เพิ่นว่าพ่อเพิ่นว่างอยู่เนาะ ค่าช่างหั่น ตามที่น้องนิวแจ้งมาว่า พ่อเพิ่นเอา 6 ล้าน 5 เนาะ 6 ล้าน 5 ก็ประมาณ 9,000 กว่าบาทนี่แหละ เฉพาะในส่วนก่อนะพี่น้อง เฉพาะในส่วนก่อซื่อๆ ประมาณ 9,000 กว่า หรือตีเป็น 10,000 เนาะ ก็ถือว่าโอเค พอไปพอมาพี่น้องเอ้ย ทางค่าสร้างทางพ่อน้องนิวเพิ่นเอาประมาณนั้น และก็ค่าสร้างหั้นคือว่าทางน้องนิวหั้นสิเป็นคนรับผิดชอบหั้นนะ ตามว่าเด้ คือว่ามีแม่ใจดีทางน้องเพิ่นหั้นสิซอยเป็นค่าสร้าง ก็โอเค ยินดีนำเนาะ ขอบใจหลายๆ ก็ได้ซอยกันอีกแฮงหนึ่ง ทางบ่าวลีก็มีเงินอยู่ตามที่บ่าวลีแจ้งพี่น้องไปหั้นแหละ บ่าวลีมีเงินอยู่ 69 ล้าน 69 ล้านกีบที่จะมาซอยน้องน้อยนี่ เฮาบ่ฮู้ว่ามันสิได้เท่าใด สิได้ส่ำใด ซอยน้องเพิ่นได้ส่ำใด ก็ต้องเบิ่งตัวจริงนำกัน ตัวนี้ก็ได้เนาะพี่น้องเนาะ แต่ว่าโอเคแหละ น้องนิวสั่งไอ้ซอยค่าสร้างหั้นนะ ขออภัย ที่ซอยค่าสร้าง แล้วก็เฮาก็ถือว่าได้ซอยไปอีกแฮงหนึ่ง เฮาก็สิเก็บไว้เฮ็ดแนวอื่นเนาะ น่าจะได้ฮอดขั้นตอนโบกพู้นแหละ บ่าวลีเบิ่งทรงแล้วได้ แต่ว่าก็ยังบ่ทันคอนเฟิร์ม เบิ่งตัวจริงก่อน เพราะว่าต้องสั่งแฮ่ สั่งทราย สั่งบล็อก สั่งปูนมาอีก ล่าสุดนี่บ่าวลีสั่งไปเฮือนน้องอูน้องอี แต่ว่ายังบ่ทันได้ไปเบิ่ง สั่งให้เพิ่นไปส่งแล้ว บล็อกนี่ก้อนละ 5,000 แล้วได้พี่น้องเอ้ยเนาะ แต่กี้ก้อนละ 4,000 มันขึ้นมา 5,000 แล้วบัดนี้ ถือว่าป๊อดแพงพอสมควร ก้อนละ 7 บาท 50 สตางค์เนาะ อันสิไล่เป็นเงินบาทก็ได้ ประมาณนี้ ก้อน 7 บาทปลาย แต่ก่อนหั้นก้อนละ 4,000 กีบหนึ่ง ก้อนละ 6 บาท บอกแต่กี้ แพงแฮงพี่น้อง ขึ้นไวขนาด ป๊าด บ่าวลีแก่เอาอยู่เซโน แต่ก่อนก้อนบล็อก อันดินบล็อกหั้น ก้อนละ 3,200 หนึ่งได้พี่น้อง แต่บ่ฮู้ว่าอยู่เซโนตอนนี้ก็เท่าใดแล้ว ก็ยังบ่จักคือกัน แต่ว่ามันก็แพงขึ้นแบบว่าเกือบๆ เท่าโตเลย แพงขึ้นหลายเครื่องอะ เป็นเหล็ก เป็นแฮ่ เป็นปูน เป็นทรายอีกได้พี่น้อง มันสิแพงในเครื่องตอนนั้นก็พอแฮงพี่น้องเนาะ ก็จั่งเบิ่งตัวจริงก่อนว่าสิได้ส่ำใด ก็จั่งค่อยว่ากันนะพี่น้องเนาะ เดี๋ยวถ้าน้องน้อยมาจักหน่อยจั่งลงรายละเอียดนำกันตื่มอีก น้องเพิ่นกำลังเดินทางมาอยู่เนาะ โดย มาแล้ว มาแล้ว ฝน ฝน โอ้ย ฝนก็มา เออ มาพร้อมฟ้าพร้อมฝน เฮ้ย ฝนคือดีแท้ เปียกบ่ หรือว่ามาหากะตกนี่ เอาเลย มา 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 ขึ้นมา ขึ้นมาก่อน เอ้ยยา เอ้ย สบายดี เอามาไว้ก็ได้ จับผ้ามานี่ เอ้ย เนาะ จั่งแม่น ฝนก็ได้ พี่น้องเอ้ย เข้ามา เข้ามาก่อน เข้ามาก่อน เฮ็ด อย่าโค้งรถข่อยกันแล้วกัน เอ้า เอ้า ไป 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 โอ้ย เนาะ เอ้ย ผู้เจ้าของเรา เออ ผู้บ่าวให้ไปจักดอก โอ้ ไปเลยพี่น้องเอ้ย เย็บ เอ็ด เมือนาแล้วนี่บ่ เออ ไปพี่น้องเอ้ยเนาะ พายุมาอีกแล้ว เข้ามาในพี่ก่อน เข้ามาในพี่ก่อน พระได้นี่ โอ้ เหนื่อยเด้ นึกว่าท่านว่าจายังสักมาเลย ฟ้าฝนก็ได้ พี่น้องเอ้ยเนาะ เออ ตัวกระบอกก็ดีก็เฮ้ย โอเค ก็ เรียบร้อย เออ ห้ามเข่าเจ้านี่ อากาศตกมื้อนี้บ่ วานนี้ตกบ่ บ่ เออ ได้แล้ว โอ้ย เดี๋ยวนะฮะ จะหน่อยล่มดอก มันเปียกแล้ว อย่ามัน อย่ามัน ช่างมัน ทราย เออ คนแฮงบ่แข็งแฮงอยู่ เออ งามแล้วเข่าเจ้าบัดนี้ นี่ มันแห้งมาหลายมื้อแล้ว จนตายแล้ว ฮะ จนตาย จนตายติ อันแล้วจังว่ามันแห้งหลายมื้อแล้ว เอาให้มันชุ่มแน่ เออ เออ มันแห้งแล้ว แต่โดนแหละ มันเปียกไง บ่แม่นว่าเอาลิ้นได้พี่น้อง จนแตกเหิบ นี่เห็นบ่ ดินนี่จนแตกเหิบแล้ว เห็นบ่ นี่เห็นบ่ บ่เป็นแต่เอา ตกอยู่ทางบ้านเฮาน่ะ แต่มาพี้แบบบ่มี แต่บ่มีฝน โอ้ เด็กน้อยขี่รถถีบหลิ้นเฉย โอ้ บ่ได้ย้านเปียกจักดีหำเลย ก็ถือว่ายังบ่ทันมีฮอย หัวฮอยแป้วนะ นี่ก็ได้ หรือว่าได้เบิ่งอันนี้ไปในโต มีฮังนกจ้อย โอ้ย ชัดไว ฮังนกหรือฮังหนู ฮังนกนี่ เออ เอ้ย ไผน่ะ ผู้บ่าวน้อยๆ เอ้ย ไปแม่ โอ้ย กะบาบเปียกจ้อย เอ้ย อ่ะ ซุ่มเย็นแล้วมื้อนี้พี่น้องเอ้ย บอลลี่มาแล้วซุ่ม เอาสาดมาปูพี้ก็ได้ เฮามานั่งพี้ก็ได้ บ่พลาดดอก มาคุยกันจักหน่อย บ่ลมเลย ธรรมดาอยู่ คันแบบนี้โอเคอยู่ ตกแบบลินๆ หั่นนะ ขึ้นมานั่ง เกิบเราก็ใช้แม่น โต๊ะ คือพิลึกแท้เกิบก็ได้ กูไปซื้อใหม่แน่ มีจักคู่ห่า ฉันมีนะ ชุบกับลูก โอ้ย แต่กูไปซื้อมาให้พ่อเนี่ย เกือบขาดกระเดาะ ตู้เอ้ย เดี๋ยวมานั่ง มาปูพี้ มาปูพี้ อาชินั่งพี้ เจ้านั่งพี้ก็ได้ เดี๋ยวมุมกล้องบ่เห็น มาคุยกันจักหน่อย บรรยากาศซุ่มเย็น โอ้ย คักๆ พี่น้องเอ๋ย แต่ยังไคแต่ว่าเฮามีหลังคา ถ้าบ่มีหลังคานี่ โอ้โห สิไปอยู่ไส เออ โอเค เออ โอ้โห บ่ตก มันบ่ตกแฮงๆ นะ ถืกหลายเทื่อแล้วเด้เฮือนเจ้านี่เนาะ โดย ถืกฝนหลายเทื่อแล้ว แม่นเลย แต่ว่าก็ถือว่าโอเค ช่างเพิ่นฝีมือดีอยู่พี่น้องเอ้ย ก็บ่เปียกหั้นนะ บ่ได้หัว มาแต่บ้านบ่ โดย เออ ทีมงานบ่มีไผมาดี อ้ายส่งถามก่อน โดย บ่มีไผมาจักคนเลย บ่มี ไปทางใดเบิด บาร์บี้ก็โทรถามอยู่แบบมีไผมาบ่ บ่มี เดี๋ยวเราก็บ่ได้มาบาร์บี้ ก็บ่ได้มาคือกันอีก บ่มีไผมา บ่มาน่ะ เอ้า ขาดเนาะ ย้านบ่ ย้านเจ้าลากเข้าป่าบ่ สงสัยเนาะ มีไผมาแต่บ่มา สิคุยกันได้ฮู้เรื่องอยู่บ่บัด ต้องกินหมูกระทะได้แบบนี้เนาะเฮ้ยเนาะ นี่ นี่มันฝนตกว่ะนี่ ฮะ ทานกัน นี่เท่าไหร่ โอ้ย บรรยากาศได้เด้นี่ พี่น้อง บ่แม่นเว้าดอก เอ้ย อยู่พุ้น ฮะ อยู่บ่อรถ อยู่บ่อรถ หัวเอาเตามาตั้งนี่กัน ห้วย คักอยู่ได้เฮ้ย เนาะ เออ ได้เรื่อง ได้เรื่องอยู่ ข้างในกันเลี้ยงควาย อู้ ควายหลายดิ ก็ ยังงัวอีก บ่ งัวควาย บรรยากาศเขาเจ้ามาเลี้ยงควายอยู่แคมป่าพี่น้อง โอ้ เราขายเบิดนี่ได้เฮือนหลังหนึ่ง โอ้ เป็นถืกๆ ได้นี่พี่น้อง ไอ้ควายนี่ ได้เฮือนวิลล่าหลังหนึ่งเลยนี่ ขายเบิดนี่ ก็ประมาณ 10 ปลายโต เจ้าเดียวป่ะเนาะ เจ้าเดียว อ๋อ เดี๋ยวว่าเขาเจ้าปล่อยซะดอก บ่แม่นเนาะ เขาเจ้าก็มาเลี้ยงเจ้าดีอยู่ เจ้าก็เลี้ยง อ่ะ ซุ่มเย็นแล้วหน่อยไอ้บาดนี่ ซุ่มแล้ว ซุ่มแล้ว ก็บ่ต้องให้แห้งนะ พอได้ดำนา ฮะ พอได้ดำนา ไปดำนาอีกแล้วเนาะ โดย แม่นอยู่บ่ ไผดำ บอกอ้ายแน่ ไผดำ เฮานี่แหละดำ เออ ยังบ่ทันได้ดำนา เออ ทรายไผซื้อมา บ่าวพัดไส้ซื้อมาว่าสิไปเฮ็ดห้องน้ำตอนนั้นเลย เออ ทรายเก่าเฮาบ่ได้เหลือบ่ บ่ เบิดเลยเนาะ เบิดแล้ว เออ โอเค คุยกันละบ่มื้อวาน คุยหยังกันแหน่มื้อวาน เห็นอึกกระทึกนึกนองอยู่ มื้อวาน คุยหยังกันแหน่ เฮาก็ลืม ลืมแหละ เพราะเรื่องการช่วยเหลือเฮือนเจ้านี่นะ บ่ได้คุย ฮะ บ่มีนะ บ่ได้มีหยัง คือว่าอีหยัง ถ้าบ่าวลี่ลงมา ผมว่าจั่ง ถ้าอ้ายมา โดย โอเค และจักสิเว้าแนวใด น้องบ่จักไปหยัง จักละบ่สิก่อเฮือนก่อซานแบบใดจั่งใด บ่จักซ้ำ บ่จักซ้ำนะ บ่ สิเอารูปให้เบิ่ง มีอยู่บ่ล่ะในเครื่อง ก็อ้ายได้คุยกับเฒ่านิว ก็สิเอาพ่อเฒ่านิวหั้นแหล้วมาเฮ็ดเด้อ โดย เพิ่นเว้าอยู่ เอาปู่เจ้าหั้นแหละ โดย เพราะว่า แต่ว่าอ้ายก็ถามแล้วว่า คันว่ามันหึงแล้วอ้ายสิเอาผู้ใหม่นะ โดย ก็ถามเฒ่านิว เพิ่นว่าก็ ลาวก็ว่างอยู่ โดย ว่าอยากให้งานมันเดินหั้นนะ คันว่า โดย บ่ว่างแล้วสิเอาคนใหม่มาเฮ็ด แต่ส่งถามนิวกี้นี่ก็ นิวก็ว่าลาวว่างอยู่ ก็เอาโอเค แต่ว่าน่าจะเป็นหลังวันเกิดนิวพุ้นว่าซะ มื้ออื่นวันเกิดน้องเพิ่น โดย พี่น้องเอ้ยเนาะ เอาเจ้าเบิ่งแบบก่อน อันนี้เฮือนบุญทวี เฮือนสายฟ้า ก็น่าจะพอเห็นคร่าวๆ แม่นบ่ โดย เบิ่งแบบใด อ้ายให้เจ้าเบิ่ง เจ้าเห็นบ่ห้องว่างทางหน้ามันห้องหนึ่งอะ โดย โอเค คือทางหน้านี้ บ่แม่นตัวนี้กับตัวนี้ โอ้ อ้ายให้เจ้าเบิ่งหั่นน่ะ ก็เจ้าสิให้มันว่างอยู่ทางใด สิให้มันว่างอยู่พี้บ่ หรือสิให้ว่างอยู่พี้ ก่ออยู่พี้ หรือก่ออยู่พี้ ให้มันว่างตัวนี้ แล้วก็ ก่ออยู่พี้ โดย แล้วมันต้องก่อคั่นขึ้นนี่หั้นนะล่ะ เชิงเสานี่ก่อคั่นขึ้นนี้ โดย แล้วก็ว่างอยู่นี่หั่นว่าง อยู่นี่ก่อ นี่ก็ก่อคั่นขึ้นนี้ ว่าง โดย ห้องเดียวทางหน้านี่นะ โดย ก่อห้องนี้เนาะ โดย แล้วก็ก่อคั่นนี้ แม่น อันนี้อาจจะเป็นห้องเจ้า หรือว่าเจ้าสิเอาอยู่ห้องนี้ ห้องนี้ก็ได้แหละค่ะ ได้ไหม เออ ก็สุดแล้วแต่ สุดแล้วแต่ แต่ว่าอยู่นี่หั่นสิเป็นทางใหญ่เข้าอีกได๋ โดย ประตูอยู่นี่อันหนึ่ง ลัดมาพี้ประตูห้องเข้าห้องเจ้าอีกอันหนึ่ง โดย แต่ว่าอยู่นี่หั่นประตูเข้าทางนอก เข้ายามใดก็ได้ โดย ยังบ่ทันเห็นภาพปานใด นึกออกบ่ นึกออกบ่ นึกออกอยู่ เออ เบิ่ง เอา เปิดอันโทรศัพท์อ้ายมาให้เบิ่ง เออ อันนี้ โทษ โทษ บ่เป็นหยัง นี่นะ ตัวนี้ล่ะมันสิ นี่เด้ โดย มันสิเข้าออกอยู่นี้ โดย มาดึกมาดื่นก็ได้ แต่ว่าห้องในพี้แหละมันสิคั่นกลางเด้ มันต้องผ่านประตูใหญ่นี่ก่อน แล้วจั่งเข้ามาประตูอีกอันหนึ่งอีก โดย หั่นนะ อ๋อ ห้องใน ห้องแล้วเพิ่นละดี อ้ายฮู้แล้วว่าเจ้าต้องเอาตัวนี้ เออ เพราะว่าห้องนี้มันเป็นห้องส่วนตัวเลย โดย ทางนอกนี่นะ สิคั่นให้แบบนี้เลย โดย เอาห้อง เอาห้อง สมมุติว่าพ่อแม่เจ้านอนอยู่ใน เจ้าไปหลิ้นไปบุญงานบุญงานศีล เจ้ามาดึกก็ได้ เข้าอยู่ทางนี้ก็ได้เลยนะ โดย ล็อกกุญแจไว้ต่างหากเลยสินะ โดย แต่ว่าเจ้าเข้านี่เจ้าต้องผ่านเพิ่น สมมุติเพิ่นนอนอยู่นี่ ต้องเข้านี่ เออ ก็แล้วแต่ อันนี้ก็ให้เบิ่งแบบที่บ่าวลีเฮ็ดให้น้องหล้าเพิ่นสองคนนี่แหละพี่น้อง เฮือนน้องบุญทวี เฮือนสายฟ้านี่ประมาณนี้ ที่เฮ็ดให้ ก็แต่ว่าตอนนี้เราเป็น 12 ต้นเด้ แต่ว่าก็บ่เป็นหยัง เฮาอนาคตเฮาก็ห้องครัวออกไปทางหลังอีกก็ได้ นี่คือเฮือนสายฟ้า บ่าวลีโพสต์ไปตั้งแต่มันแล้วแต่กี้พู้นแหละ ส่งมอบให้เพิ่นเนาะ เพราะมันต้องให้มันว่างห้องหนึ่ง แต่ว่าแม่นแล้ว ถูกแล้ว ก่ออยู่ทางเหนือพี้ ทางนี้ว่าง ก็ให้มันว่าง แล้วก็เป็นทางหน้าบ้านเด้ ถ้าสิก่อทึบปิดเบิดเลยเนี่ย มันบ่มีหม่องโล่งได้บัด ก็ถูกแล้วเนาะ แต่อ้ายคุยกับเพิ่นคร่าวๆ คือว่าเพิ่นว่าเอา 6 ล้าน 5 ได้ ค่าสร้างหั่นได้ โดย เพิ่นเว้านำแล้วบ่ ฮู้แล้วบ่ เว้าแล้ว ฮู้แล้ว 6 ล้าน 5 ก็ถือว่าโอเค พอหา พอจ้าง ทางเฮาก็โอเคนะ ยินดี คันว่าราคาสร้างส่ำนี้ 6 ล้าน 5 แสนกีบ หรือว่าตีไปประมาณ 10,000 บาทซะ เอาง่ายๆ พี่น้องเอ้ย โดย ตีไปประมาณนั่นแหละ เกือบ 10,000 แล้วบัดนี้แหละ ทางค่าสร้างหั่นเฒ่านิวเพิ่นสิฮับ เพิ่นว่าได้ โดย มีผู้ใหญ่ใจดีทางเพิ่นหั่น เพิ่นสิฮับค่าสร้าง โดย เพิ่นสิฮับซอยค่าสร้าง แล้วก็อ้ายสิเป็นคนซื้อเครื่องมา โดย ซื้อเครื่องมา แล้วก็ให้เพิ่นก่อขึ้น อ้ายสิเป็นคนซื้อทุกอย่างหั่นแหละ วงกบบานประตูอิหยังต่างๆ โดย บล็อกแฮ่ เอ้ย แฮ่ยังบ่ทันมีติ ตัวก่อนี่ เป็นบล็อก เป็นปูน เป็นทราย เป็นเหล็ก เป็นอิหยังต่างๆ หั่นแหละ โดย แล้วจั่งว่ากันพี่น้อง แต่ว่าบล็อกเขามีส่วนหนึ่งแล้ว ในส่วนนี้ แต่ว่ามันก็มีโตเปื้อนแน่ บ่เปื้อนแน่เนาะ โดย โตเปื้อนนี่อ้ายว่าเลือกไปเฮ็ดห้องน้ำก็ได้ โดย ก่อเฮือนยันว่ามันคือสิบ่คักปานใด ต้องได้ล้างอีกเด้นี่ โตเปื้อนๆ แฮง ยังสิเฮ็ดห้องน้ำให้น้องเพิ่นอยู่เด้พี่น้องเนาะ โดย ห้องน้ำนี่ก็เบิดบ่หลายดอก คันว่านั่นก็หาลาวเฮ็ดเลย บัดมันแล้วเฮือน จั่งได้เข้าเลย มีท่อมีหยังลงไว้แล้วเด้หั่นพี่น้อง ถมเรียบร้อยแล้ว มีแต่ก่อขึ้นมุงหลังคาแล้วก็ปิดตึบก็ใช้ได้แล้ว ตอนนั้นก็ได้ โดย รถเฮาเป็นแนวใดรถเฮา ก็ปกติ คือว่าเพพังไปเว้ากันแนวใด บ่ได้เพ เว้าหยอกกันซื่อๆ บ่ เด้อ บ่ได้เพนะ เว้าจับดีเด้อเฮ้ย อย่าเพไวปานนั้นเด้ บ่ได้เพ มีแต่โซ่มันยาน ยังบ่ได้ไปเข่งโซ่มัน ยานเลย โดย คือยานไวแท้วะ ขี่ได้เท่าใดแหละ จักหลักแหละ บ่ฮู้ บ่ฮู้ มีแต่ขี่ไปเลยเลย บ่จักฮอดหลักฮอดหยังมันซ้ำนะนี่บ่ มีแต่ขี่อย่างเดียว โดย อ่ะ โอเค หยุดแล้วบาดนี้พี่น้อง พอดี พอดีห้ามเข้า พอดีซุ่มเว้ย อุ้ย คัก พี่น้องเนาะ คัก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  ก็ท่าอยู่ กินข้าวมาแล้วบ่เจ้า กินแล้ว กินกับหยัง กินเผอ กินเผอ โดย เงินยังอยู่บ่ เงินใช้ยังอยู่บ่ ยังอยู่ บ่าวตาให้บาดนี้ 450,000 ให้อีก 450,000 โดย เอา ตัวอ้ายเอาให้เด้ 600,000 ปลายเด้ ก็ยัง อันนั้นก็ยังคือกัน โดย เติมน้ำมันรถเบิดจักบาทจักพันล่ะ พอก็หมด เติมมื้อน่ะก็ 100,000 แสนปลาย เต็มบ่ 100,000 ค่ะเต็ม ยังบ่เบิดอยู่ ได้สี่ห้าหกมื้อแล้ว มันอยู่นำเจ้าขี่ เจ้าขี่ลองขี่ไปซิโน่เบิ่ง แม่น เจ้าเดียวคือเบิด เจ้าขี่ไปฮอดไสแหละ ไกลสุดๆ นี่ ไปตลาด ดงเห็นบ่ โดย ฮอดดงเห็น จักเทื่อแล้วดงเห็นนี่ เทื่อเดียว ไปเทื่อเดียว โดย ไปผู้เดียว แต่ก็หมู่บ่กล้าไปผู้เดียว รถแล้วแหละ ไปไกล ขนาดไปนาก็ยังย้านเลย ทางมันยาก เจ้ามาทางใด๋ซะ มาทางใหญ่บ่ โดย ลัดมาทางใหญ่นี่เลย โดย เคยเอาแม่เอาพ่อซ้อนแล้วบ่ บ่กล้าขึ้น เจ้าบ่กล้าขึ้น ก็ อ้ายเด้ อ้ายเห็นแล้วบ่ อ้ายจะเห็นแล้วบ่รถ เห็นแล้ว ขี่แล้ว อ้ายขี่ลองเบิ่งแล้วเทื่อหนึ่ง มีคนไปยื่นเอกสารให้แล้วบ่ ยัง เอาโกย แต่ก็ลืม เฮาก็ลืม หลายมื้อแล้วได้ฮะ จังหน่อยคือบ่ไปยื่นให้ สำมะโนเจ้าเอามาแล้วบ่ อยู่ไสสำมะโน อยู่นา อยู่นาบัดนี้ โดย บ่อยากให้มันเหิงนะ คันว่าไปยื่นแล้วไปยื่นไว้เลย โดย จะได้ก็เนาะ มื้ออื่นก็ได้เอามาเด้อ โดย มื้ออื่นเด้อ มันจังบ่นั่น โดย เพราะว่าชื่อหั่นใส่เป็นชื่อบ่าวลีอยู่เด้ พี่น้องเนาะ ชื่อนำหั่นชื่ออ้ายอยู่เด้ นำใบซื้อขาย ยังบ่ได้ไปเปลี่ยนเป็นชื่อเจ้า เพราะว่าใส่ชื่อเป็นแบบฟอร์มให้ก่อน โดย โอเค สนะ มีแต่จักหน่อยเครื่องสิมาส่ง อ้ายสั่งไปแล้ว โดย สั่งเครื่องไปแล้ว เดี๋ยวเฮาจังเตรียมสถานที่ แล้วก็จังค่อยว่ากัน สิไว้หม่องใดจังใด พี่น้อง บ่าวลีสั่งเครื่องไป สั่งบล็อก สั่งปูน สั่งทราย สั่งเหล็ก โดย หลายอย่างอยู่ เดี๋ยวเพิ่นมาส่งเนาะ จังค่อยว่ากัน เตรียมเฮ็ดเฮือนใหม่ให้น้องหล้า เพิ่นสิได้ส่ำใดก็เบิ่งตัวจริงนำกัน พี่น้องเอ้ยเนาะ โอเค อยู่ดีมีแฮงเด้อน้องเด้อ สบายดี โดย นั่นแหละจังว่ากัน ไปใส่เลย อ่ะ พี่น้องถ่าเครื่องก่อน บ่าวลีก็ได้ เดี๋ยวสิถ่ายบรรยากาศให้เบิ่งอีกเทื่อหนึ่ง